오늘 월요일이고 평일인데 정말 많은 분들이 지금까지 늦은 시간까지 함께하고 계신데요. 다시 한번 인사드리도록 하겠습니다. 안녕하세요. 함양 산삼축제에 또 축하 무대 하러 놀러온, 또 열심히 달려온 트롯다람쥐 가수 강희연입니다. 반갑습니다. 와, 오늘 어떻게 즐거운 시간 보내고 계셨어요? 네, 좋습니다. 오늘 근데 날씨가 춥지도 않고 선선하니 진짜 공연 보기 좋은 날씨인 것 같은데 생각보다 박수가 많이 안 나온 것 같아요. 우리 부채질을 할 일도 없고 추워서 주머니에 손을 넣을 일도 아직 없을 것 같은데 박수 한번 쳐볼까요? 박수! 좋아요, 좋아요, 좋아요. 제가 오늘 또 산삼하면 함양이고 함양하면 또 산삼축제잖아요. 정말 함양에서 정말 제일 가는 축제라고 저는 생각하는데, 그래서 오늘 특별히 의상을 산삼처럼 입고 왔습니다. 산삼 뿌리. 제가 괜찮나요? 잘 보여요? 잘 보이나요? 네. 그래서 특별히 오늘은 또 산삼처럼 드시고 오래오래 건강하시라고 긴 의미로 머리도 길게 붙였어요. 네, 그래서 오늘 이렇게 또 공들이고 온 만큼 또 많은 분들이 계셔서 보람이 있는 것 같습니다. 오늘 저와 함께 즐거운 시간 만들어 보면 좋을 것 같은데요. 첫 번째 곡으로는 제 노래 남자는 바보야 아주 신나게 시작해 봤습니다. 두 번째 곡으로는 여러분들이 좀 같이 즐기실 만한 박수치기 좋은 노래 한 가지 들고 왔어요. 우리 어렸을 때, 우리 한창 우리 젊었을 때, 어렸을 때 그때 생각을 되돌려 보면서 18세 순위 함께 즐겨보도록 하겠습니다. 함께 즐겨주세요. 누가 이런 사람 본 적이 있나요? 난 비리에요. 자, 다 같이 손
좋습니다. 어떻게 좀 아시는 노래 나오니까 신이 나죠? 여기 제가 딱 들어보니까 요 공연장에 한 5만 명은 계신 것 같은데 남성분 목소리는 여기 해바라기 저희 팬클럽만 있는 것 같고요. 여자분들의 함성은 저쪽 김용빈 씨 팬클럽 이렇게만 있는 것 같아요. 우리 여기 함양 시민분들 잘 즐기고 계시죠? 다시 한번 함성 질러볼까요? 함성! 강혜연 좋아하시는 만큼 함성! 좋아요. 이 정도는 나와야 돼요. 그쵸 그쵸? 이제부터 이 정도의 우리 여러분들의 적극적인 열정을 기대하면서 공식적으로 마지막 곡 띄워드릴 거예요. 안 되죠? 그쵸? 공식적으로 마지막 곡 띄워드린다고 말씀드리는 것은 뒤에 어떤 곡이 있기 때문이죠? 맞아요. 앵콜곡이 또 하나 있습니다. 그래서 이번 곡 끝나고 여러분들께서 앵콜 크게 외쳐주시면 아주 신나는 무대 또 함께 즐길 수 있는 무대 선물해 드리고 가도록 하겠습니다. 이번 노래 시작하기 전에 여러분들과 함께 좀 외쳐보고 싶은 게 있어요. 오늘 또 함양 산삼축제잖아요. 그래서 제 노래 그냥 가면 어쩌나 들려드릴 건데 제가 함양 산삼축제에서 산삼 안 먹고 하면 여러분들께서 그냥 가면 어쩌나 크게 외쳐주시면 노래를 아마 감독님께서 틀어주실 것 같아요. 근데 아까 함성 외쳤을 때보다 소리가 작으면 당연히 안 나오겠죠? 더 크게 외쳐야 바로 나오겠죠? 그럼 여러분들의 그 믿음을 제가 한번 믿어보면서 한 번에 갔으면 좋겠어요. 그쵸? 목 아프니까. 함양 산삼축제에서 산삼 안 먹고! 안 될 것 같아요. 저기 뒤에 계신 분들 목소리가 조금 잘 안 들려요. 어떻게 준비되셨어요? 자, 다시 한번 단전의 힘을 모아서 이번에 원키로 가는 거예요. 함양 산삼축제에서 산삼 안 먹고! 좋습니다. 박수!
넣었죠. 외로우면 내 넣었죠. 에라이 몫은 남자야. 예쁘는 사람 넣었죠. 외로우면 넣었죠. 에라이 몫은 남자야. 에라이 몫은 감사합니다. 앵콜. 다시 한번 앵콜. 저 뒤에도 앵콜. 좀 신이 날려다 말았잖아요, 그쵸? 우리 오늘 정말 큰 축제고 오늘 마지막 날인데, 네, 산삼축제 마지막 날인데 신나게 더 즐기셔야겠죠? 저기 계신 분들도 더 즐기셔야겠죠? 잘 보이죠, 저? 네. 잘 들리시죠? 좋아. 여기 계신 분들도 더 신나게 즐겨야겠죠? 좋습니다. 오늘 또 함양 산삼축제에 초대해주셔서 너무너무 감사드리고요. 제가 몇 주 전에 사실 함양의 전통시장 촬영을 왔었어요. 그래서 정말 맛있는 먹거리들 많이 먹고 갔었는데 이렇게 한 2, 3주 만에 다시 함양에 찾게 돼서 너무너무 다시 한번 더 기뻤습니다. 자, 그러면 마지막 앵콜곡 세 곡 묶어 왔습니다. 아주 신나는 댄스 메들리 들려드리고 저는 가도록 하겠습니다. 감사합니다.
감사합니다. 와우, 박예현 씨의 무대 함께 하셨습니다. 제20회 함양 산삼축제